저거 재밌는 거야? 응 저거 재밌는 스노우맨이야? 할머니는 지금 처음 보는 거야 저거 재밌어? 저거 별로 재미없네 재미없어 그치? 아까 레디코가 재미있네 어떻게 재밌어? 스노우맨이 수영한다 하나도 안 놓고 재밌네 스노우맨이 수영한다 하나도 안 놓고 재밌네 스노우맨이 수영한다 스노우맨이 수영한다 스노우맨이 햇빛이 있는데 녹지도 않고 노래한다 뜨거운 물에도 안 녹는다 그치? 어떻게 그럴 수 있어? 스노우맨이 저렇게 햇빛이 있는데 빨리 녹아라 그래 어? 해피 스노우맨이래 해피 스노우맨이야 스노우맨은 녹아야 되잖아 그치? 나는 풀어준 공주가 더 이쁘네 레디코 레디코 그게 더 재밌다 스노우맨이 수영 스노우맨이 수영